আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রথম আমেরিকার ইতিহাসর মাঝে একজন মুসলিম মেয়র প্রতিদ্বন্দ্বিতা গরের। ডেমোক্রেটিক পার্টির পক্ষত্তু একজন মুসলিম মেয়র ইতিহাসর প্রথম। জোহরান মামদানি নামে আমেরিকার রাজধানী, সর্বোচ্চ বেশ মানুষ আছে দে এন এক্কান শহর নিউ ইয়র্কর মেয়র হিসাবে প্রতিদ্বন্দ্বিতা গরের। ফাইনালি ভাবে ইয়ার হয়েক মাস আগে নিউ ইয়র্কর মাঝে প্রতিদ্বন্দ্বিতা গরিবাল্লাই প্রস্তুতি ভূমিকা হিসাবে ভোট লইয়ে দে এডে নিজর প্রতিদ্বন্দ্বী অক্কলর মোকাবেলার মাঝে নিজে বিপুল ভোটে জয়ী অইয়রে রেকর্ড সৃষ্টি গইজ্জিল। লাস্ট ভোট অইবাল্লাই মাত্র হয়েক দিন বাকি আছে। এই ভোটর আগত্তু নিউ ইয়র্কর ব্রনক্স এলাকার এক্কান বড় মসজিদর মাঝে জুমার নামাজ আদায় গরিয়েরে গত হাইল্লা সংবাদ সম্মেলনর মাধ্যমে বেশাবেশি আবেগময় এবং অশান্তি জাহের গরিয়েরে হতা হইয়ে। এডে হইয়ে দে ভোট অইতে মাত্র আর হয়েক দিন বাকি আছে। নিউ ইয়র্কর মাঝে ইতিহাসর প্রথম মানুষ অক্কলে যদি নির্বাচিত গরেদ্দে অইলে 100 বছরর মাঝে আঁই মেয়র অইয়ুম দে। নিউ ইয়র্কর মাঝে 10 লক্ষ পর্যন্ত মুসলমান বসবাস গরে। এরইম্মা অন্য অন্য বেশি সংখ্যক খ্রিস্টান অক্কল, অন্য অন্য জাতি অক্কলে বসবাস গরে। প্রত্যেক জাতিরে আঁই সমান অধিকারের দৃষ্টি লইয়েরে চাই যাইয়ুম দে। ইয়ার ফরে আঁর বিরোধী অক্কলে আঁর বিরুদ্ধে যত প্রকারের বর্ণবাদী, ঘৃণার হাসদি হতা অক্কল হর, ইন হইলেও কিন্তু আঁর ধর্ম যিবা ইসলাম আছে, আঁই ইসলামর উঅরে টিকি থাইক্কুম, ইসলামত্তু আঁই চুল বরাবর ন হইট্টুম দে ইয়ানরে হুমকি দিয়েরে হইয়ে। মামদানি সাবে মসজিদত্তু বাইর অনর ফরে ইবারে ঘিরে থাইক্কে দে দেশর বড় বড় চতুর্পাশত্তু আলেম অক্কলরে সামনে লই হদ্দে, আঁরার মুসলমান অক্কলে আমেরিকার মাঝে অনেক বছর অইতে বর্ণবাদী এদ্দে একতরফিয়া ঘৃণা হাসদের শিকার। এক পর্যায়ে হতা হইবার সময় মাঝে নিজর ফুর মনত গরিয়েরে চুগত্তু ফানি আইয়েরে হদ্দে, 11 সেপ্টেম্বরর হামলা অইতে আঁর ফু নিউ ইয়র্কর মেট্রো টানেলর মাধ্যমে যে রেল লাইন আছে, রেল লাইন বাই রেলত চড়িয়েরে যনদান অস্বীকার গইজ্জে। কিয়ল্লাই? ইন্দি যদি সে রেলত চড়ি যাদ্দে অইলে নিউ ইয়র্কর মানুষ অক্কলে ইবারে খারাপ নজরে চাইবো, অপছন্দ গরিবো, বর্ণবাদী হিসাবে আখ্যায়িত গরিবো, ইয়ানরে ভয় গরিয়েরে। এই নিজর ফু যিবা রেলর মাঝে চরনদানত ভয় ফাইল, হতা ইয়ানরে মনত গরিয়েরে আবেগী অইয়েরে একদম চুগত্তু ফানি বাইর গরি ফেলাইয়ে। ইয়ার ফর মামদানি এক পর্যায়ে হদ্দে, যখন আঁই আলমুস সিয়াসা, রাজনীতির মাঠর মাঝে, রাজনীতির পৃথিবীর মাঝে ঢুক্কি, আঁর চাচায় আঁরে এক্কান ওসিয়ত গইজ্জিল দে, হে মামদানি, তোত্তু আরেকজনর উঅরে বিশ্বাস গরি লাভ নাই, নিজর উঅরে বিশ্বাস জমা ফরিবো। কিয়ল্লাই? আসলে ফুরুষ অইলদে যিবা নিজর উঅরে নিজে বিশ্বাস গরে, আরেকজনর উঅরে এতেমাদ ন গরে। আরেকজনর উঅরে এতেমাদ গরন মানি ইবা মানুষ অল্প শীঘ্রই ব্যর্থ অইবো, ফেল যাইবো। যত কিসিম ঘৃণা, বর্ণবাদী, একতরফিয়া মুসলমান অক্কলে আমেরিকার মাঝে শিকার অর, এই শিক্ষা ইন ইয়া একমাত্র বার্তা বনি গিয়ই বর্তমান নিউ ইয়র্কর মাঝে যে মেয়র অক্কল থিয়াইয়ে, এই মেয়র অক্কলর পক্ষত্তু। অর্থাৎ তারা এই মুসলমানরে বিভিন্ন ধরনের ঘৃণার নজরে চার, আর আঁরে পরাজিত গরিবাল্লাই নিজর গালেদ্দে মুগত্তু কি হইবো ন হইবো অত ন ফার। বর্ণবাদীর যে ঘৃণা, স্বজনপ্রীতির যে শিক্ষা অক্কল আঁরা বহু বছর অইতে ফাইর, এহন শিক্ষা অক্কল ইন বাইর অদ্দে নিউ ইয়র্কর মাঝে তিনজন মেয়রর পক্ষত্তু। তারা যে হনো জাগার মাঝে যা, তারার বার্তা দে চিঠি অইলদে একমাত্র বর্ণবাদী। মেয়র উন অইলদে এন্ড্রু কুওমো, ক্রিস স্লিওয়া, এরিক আদামস। ইয়ার আগে নিউ ইয়র্কর মেয়র প্রার্থী খ্রিস্টান কুওমো ইতে মামদানিরে অভিযোগ দিল দে মামদানি ইবা রাজনৈতিক কুরবানির শিকার। অর্থাৎ ইবা ইসলামরে রাজনীতি হিসাবে ব্যবহার গরিয়েরে ভোট ফাইবল্লাই ব্যবস্থা গরেদ্দে। ইবা হইয়ে দে আঁরার নিউ ইয়র্কর মাঝে হনে ইসলামোফোবিয়া, ইসলামরে নাপছন্দ গরন, ইসলাম মুসলমানরে বর্ণবাদী হিসাবে আচরণ গরন, নাপছন্দ গরন, হিংসা গরন, গুস্সা দাহন নাই। আগামী নভেম্বরর 4 তারিখ মেয়রর নির্বাচন শুরু অই যাইবোই। নির্বাচন শুরু অইবল্লা বুলি আইজ্জা শনিবার অইতে কর্মকাণ্ড অক্কল অলরেডি শুরু অই গিয়ে। জরিফর মাঝে জানা গিয়ে দে, জোহরান মামদানি অইলদে মেয়র অক্কলর ভিতরে সর্বোচ্চ ভোট ফাইবো দে ইয়ান। মেয়র নির্বাচিত অদ্দে অইলে আমেরিকার 100 বছরর মাঝে সর্বপ্রথম একজন মুসলমান মেয়র এবং কম বয়সী মেয়র হিসাবে ইতিহাস ও রেকর্ড সৃষ্টি অইবো। সরাসরি ইবার লইয়েরে প্রতিযোগিতা গরিবো দে, ইবার এক নম্বর মোকাবেলা অইবো দে কুওমো, যিবা নাকি হনো দলত্তু ন অইয়েরে একজন স্বতন্ত্র প্রার্থী হিসাবে থিয়াইয়ে। ইয়ার ফরে রিপাবলিকান পার্টিত্তু কিরস সিলভো হইয়েরে ইবার মোকাবেলা গরিবো। কিন্তু বর্তমান মেয়র যিবা আছে, এরিক আদামস হদ্দে ইবা প্রথমে মেয়র থিয়াইলেও অলরেডি মেয়রত্তু ফিরি আইগিয়ই। ইবায় হদ্দে আঁর যেদুন ভোট আছে, বেগ্গুন আঁই কুমো সাবল্লা বুলি প্রস্তাব গইজ্জি, আঁর ভোট অক্কল বেগ্গুন কুমো সাবর হাঁছে যাইবো। অবশ্যই জানা ফরিবো দে, জাহরান মামদানি হদ্দে ইবা ইয়ার আগত্তু যিবা ভোট অইয়ে, বিপুল ভোটে জয়ী অইয়েরে নিজর উঅরে এক্কান আত্মবিশ্বাস সৃষ্টি অইয়ে দে, নিউ ইয়র্কর সমস্ত জনগণ অক্কলে তারে ভোট দিবো দে ইয়ান। এবং জাহরান মামদানি অইলদে একজন শিয়া আকিদার উগ্গুয়া শিয়া মুসলমান হিসাবে জানা গিয়ে।